করোনা কি ভাই ডরাইমু, বুঝছো নি? পেট বাঁচলে তো করোনা ডরাইতাম। পেটর ধান্দা তো বড় ধান্দা ভাই, পেটে তো আর বুঝতো না। সরকারে একদিকে বালা চার আর একদিকে জনগণ চার মরি যাইতো আনা খাইয়া। ভাই, ওই যে বর্তমান করে করোনায় আমরার সমস্যা পয়লা অইলো রোজা মাস। মুসলমানর একটা কাহিনী, রোজা মাসো সারা গুনা খাতা মাফ অইতো, মসজিদ মাদ্রাসা তো আমরার লাগি বন্ধ। আর দ্বিতীয় অইলো খানি টানি দিক দিয়া রোজা মাসো মানষে যা কষ্ট করের, ও তো একটা বিভ্রান্তিত আছে। কিন্তু সরকারে তো চার জনগণর বালার লাগি, কিন্তু জনগণ তো আনা খাইয়া মরি যিবো। এখন সরকারে একদিকে বালা চার আর একদিকে জনগণ চার মরি যাইতো আনা খাইয়া। সব বন্ধ তো। এখন রোজা মাইয়া দিনও ফুরুতা মুরুতা বাচ্চা কাচ্চা লইয়া গিয়া একজনে রাইত ফতা খাইতে পারের না, ইফতার করতে পারের না, ঠিক মতো চলতে পারের না। মানষর তো আহাঙ্কার পড়ি গেছে মানুষ। এখন সরকারে গরিব গুরবার উপরে একটু লক্ষ্য রাখা তার উচিত আছে। দীর্ঘদিনর একবার দিলা তো 7 দিনর লকডাউন, এখন আবার হুনিয়ার বাড়াই লইছইন। এখন আমরার যে উপায় কিতা অইতো আমরা নিজে কইতাম পারি না। খাইয়া তো বাঁচতাম অইবো। সরকারে তো মনো করউক্কা আপনার গরিবর পেটো লাত মারের, বুঝছইন নি কিতা কইছি? এই যে আপনার অউ কারখানা, ব্যাংক সব তো খোলা, আপনার সব জাগাত মনো করউক্কা আপনার মানুষ অকল আছে, কিন্তু আমরারে কিতার লাগি সরকারে হয়রানিটা করের? আমরা তো খাইয়া বাঁচতাম অইবো, সরকারে গরিবরে পেটো লাত মারের, বুঝছইন নি ভাই? এখন তো করোনা ডরাইলে তো আপনার অইতো না, এখন তো পেট তো বাঁচাইতাম অইবো। সংসারো খানিআলা আছে, সাতজন আটজন মানুষ খানিআলা, বুঝছইন নি? ইটা তো আপনার গরিবর পেটো লাত মারে সরকারে। এই লকডাউন দেওয়ার কুনু মানে আছে নি আপনার? না, সরকারে তো মনো করউক্কা ওটা দের, ওটা দের, টেকা পয়সা দের, ইটা তো সরকারি মানষেও মনো করউক্কা খাইয়া পেট ভরের। আমরা তো ইটা কিচ্ছু পাই না, ইটা তো কিচ্ছু আমরা পাই না। বর্তমান পরিস্থিতি এমন দাঁড়াইছে যে মানুষ না খাইয়া মরবো। যদি লকডাউন দেওয়ার ইচ্ছা আছিল, অন্তত লকডাউন দেওয়ার 4-5 দিন আগে, 15 দিনর ত্রাণ আগে দেওয়া উচিত আছিল, অথবা 1 মাসর লকডাউন দেউক, 6 মাস যা দেউক, সমস্যা নাই। 2020 সালে যে লকডাউন দেওয়া অইছে, ই লকডাউনে অনেক ক্ষতিগ্রস্ত অইছে। এখন বর্তমানে 2021 সালে ইটা বিবেচনা করা অইতাছিল। গত বছর যে লকডাউন দেওয়া অইছে, প্রতিটা গাড়িগুলা আছে, গাড়িগুলার ট্যাক্স, ফিটনেস অগ্রিম নেওয়া অইছে। বিশেষ করি একটা জিনিস চিন্তা করি দেখইন, এক এক গাড়ির এক এক নিয়ম। বড় গাড়ি যারার প্রাইভেট কার আছে, তারার এক নিয়ম, আর যে গরিবগুলা আছে, দিনমজুর আছে, তারার ক্ষেত্রে আরেক নিয়ম। তো ইখানো একটা জিনিস আমি কইমু, সরকারর কাছে একটাউ দাবি যে আপনারা যদি একটু সোচ্চার অইয়া গরিবর ক্ষেত্রে এক নজর আর বড় লোকর ক্ষেত্রে এক নজর না দিয়া গরিবরে আগে ত্রাণ ব্যবস্থা করইন যদি, কারণ মুখে কওয়া যায় যে ত্রাণ দেওয়ার, কিন্তু অল্প, 2.5 কেজি, 5 কেজি, ইটা দিয়া তো 15 দিন চলতে পারতো না। অনেক গরিব আছে, ড্রাইভার আছে, তারা দেখা যায় তার ফ্যামিলিত আছে পাঁচজন ছয়জন, 5 কেজি চাউলে তো 3 দিন বা 4 দিন, এর বেশি তো যাইতে পারতো না, এক সপ্তাহ কেমনে চলবো?